వెల్కమ్ టు బిందు క్రియేటివ్ ఐడియాస్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో నాకు కామెంట్ బాక్స్లో చెప్పండి. అండ్ ఈరోజు వీడియోలో నేను కొన్ని చూపిస్తున్నాను, కొన్ని ఐటమ్స్ అనమాట. సో ఇవైతే స్పెషల్గా మాలే నుంచి వచ్చాయి. లైక్ మాలే అంటే మాల్దీవ్స్ నుంచి. సో మాల్దీవ్స్లో ఎయిర్పోర్ట్ మాలేలో తీసుకున్న ఐటమ్స్ అనమాట. సో ఆల్రెడీ వీడియోస్ రెగ్యులర్గా అప్పుడప్పుడు మేము మాల్దీవ్స్ పెడుతున్నాం కదా. సో వినయ్ మాల్దీవ్స్ వెళ్ళొచ్చాడు అనమాట. సో అక్కడ తీసుకున్న కొన్ని ఐటమ్స్ మీన్స్ అక్కడ ఎయిర్పోర్ట్లో డ్యూటీ ఫ్రీ షాపింగ్ అని చెప్పేసి చూసారు కదా. సో ఏంటి అంటే ఇవి ఎయిర్పోర్ట్లో తీసుకున్నవి, మాల్దీవ్స్ ఎయిర్పోర్ట్లో తీసుకున్న కొన్ని ఐటమ్స్ నేను ఇప్పుడు మీకు చూపిస్తున్నాను. సో అవి ఏంటి అనేది మనం ఇప్పుడు చూసేద్దాం. అండ్ అందుకనే ముందు ఫస్ట్ టైం ఏదైనా మన ఛానల్ చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సో అలా చేయడం వల్ల మీరు ఏ వీడియోస్ కూడా మిస్ అవ్వకుండా చూడవచ్చు. సో ప్రజెంట్ అయితే మనం వీడియోస్ ఓపెన్ చేసేద్దాం. సో ఓవరాల్గా మనకి ఓపెన్ చేసినప్పుడు ఇన్ని ఐటమ్స్ ఉన్నాయి. అండ్ అన్నిటి మీద డ్యూటీ ఫ్రీ అని అయితే రాకుంది. డ్యూటీ ఫ్రీ మాల్దీవ్స్ అని చెప్పేసి. సో ఈ కవర్లో అయితే ఇవి ఉన్నాయి. ఇవి యాక్చువల్లీ బ్రాస్లెట్ లాగా, లేదంటే మనం లెక్కి కూడా పెట్టుకోవచ్చు. సో చూసారు కదా ఎలా ఉందన్నమాట. అన్ని ఫిషెస్. సో అది అక్కడ మొత్తం ఓషన్ కదా. సో అన్ని ఫిషెసే ఉన్నాయి. అండ్ ఇవైతే ఒక్కొక్కటి మనకి 10 ఉంది, లైక్ $10 ఈచ్ వన్. సో అండ్ మాల్దీవ్స్లో ఏంటి అంటే మనకి డాలర్స్ అండ్ రూపియా రెండు వస్తాయి. మన రూపాయి అయితే అక్కడ వర్కౌట్ అవ్వదు. సో ఇవైతే $10 ఈచ్ వన్. సో చూసారు కదా ఇలా ఉంటుంది. సో 5 ఫిషెస్ వచ్చాయన్నమాట. ఇది మనం బ్రాస్లెట్ లాగా పెట్టుకుంటే చాలా బాగుంటుంది. ఆరల్స్ లెక్ అయినా కూడా పెట్టుకోవచ్చు మనం ఇది. సో ఇవైతే చాలా తీసుకొచ్చారు. లైక్ ఇంకా వేరే వాళ్ళకి కూడా తీసుకొచ్చారు. మా ఫ్యామిలీలో మా కజిన్స్కి తీసుకొచ్చారనమాట. సో ఇవి బ్రాస్లెట్స్. అండ్ నెక్స్ట్ వచ్చేసి ఫ్రెష్ వాటర్ పర్ల్స్ అంట. సో లైక్ పర్ల్ నెక్లెస్ సెట్. ది పర్ల్ నెక్లెస్ సెట్, ఇట్స్ లైక్ ప్యూర్ వన్. సో ఇది ఫ్రెష్ వాటర్ది, లైక్ ప్యూర్ పర్ల్స్ అనమాట. సో ఒక ప్లెయిన్ బేసిక్ చైన్ ఇచ్చారు అండ్ ఇందులో పర్ల్స్ ఇచ్చారు. సో ఈచ్ వన్ డిఫరెంట్ కలర్స్ ఉన్నాయి. అండ్ ఇది మనకి పెండెంట్ టైప్ అనమాట. సో ఇది పెండెంట్ సో ఈ పెండెంట్ ఇందులో పెట్టేసుకోవాలి. సో ఇందులో పెట్టేసుకుంటే ఇలా వేసుకోవచ్చు. అండ్ ఇక్కడ వచ్చేసి ఇది చూసారు కదా, ఇది రిమూవబుల్ పెండెంట్ అనమాట. ఇది ఇందులోంచి ఇలా తీసేసి మనం రిమూవ్ చేసుకోవచ్చు, మీన్స్ తీసేయచ్చు. సో ఇలా లైక్ వెయిట్. సో ఇలా తీసేసి మనం ఈ పర్ల్స్ అనేవి చేంజ్ చేసుకోవచ్చు. సో ఇందులో మనం కలర్స్ చేంజ్ చేసుకోవచ్చు అనమాట. ఇక్కడ చూసినట్టయితే కలర్స్ వచ్చాయి. సో ఇక్కడ బ్లాక్ వచ్చింది, వైట్ అండ్ పింక్ కలర్ వచ్చింది. అండ్ వన్ మోర్ కలర్ ఇప్పుడే పడిపోయింది, ఇంకొక కలర్ కూడా. సో ఇలా మనం అదర్ కలర్, ఇంకొక కలర్, లైక్ ఈ కలర్ పెట్టి చూపిస్తాం. సో ఈ కలర్ అయితే మనం ఇందులో పెట్టేసుకొని లైక్ ఇలా క్లోజ్ చేసేయాలి. క్లోజ్ చేసేసి మనం ఇందులో ఇలా పెట్టేసుకుంటే సరిపోతుంది. సో ఇలా పెట్టేసుకొని వేసేసుకోవచ్చు. లైక్ మనం కలర్స్ ఏదంటే అది చేంజ్ చేసుకోవచ్చు. ఐదర్ ఇదే కాకుండా మనం బయట ఏదైనా ఉన్నా కూడా, స్టోన్స్ అయినా ఏదైనా కూడా మనం పెట్టేసుకోవచ్చు ఇందులో. సో ఇప్పుడు కలర్ చేంజ్ అయిపోయింది, పర్ల్ కలర్. అండ్ ఇవన్నీ రియల్ పర్ల్స్ అనమాట. సో అందుకే కొంచెం కాస్ట్లీ ఉంటాయి ఇవి. సో నెక్స్ట్ అయితే ఇది ఫ్రెష్ వాటర్ పర్ల్స్ అంట. అండ్ నెక్స్ట్ వన్ వచ్చేసి
దిస్ బ్రాస్లెట్. సో ఇది చూసినట్టయితే మనకి కొంచెం అన్ఈవెన్గా ఉన్నాయి, లైక్ ఇవన్నీ మొత్తం రియల్ వన్స్ కదా, సో అన్నీ ఈక్వల్గా ఉండవు. లైక్ మనకి డైరెక్ట్గా చేసిన ఆర్టిఫిషియల్ అయితే అన్నీ సేమ్ ఒకేలా ఉంటాయి, బట్ ఇక్కడ చూసినట్టయితే ఈచ్ వన్ డిఫరెంట్గా ఉంది. లైక్ ఇవన్నీ రియల్ వన్స్, సో అందుకని చెప్పేసి ఇలా ఉన్నాయన్నమాట. ఇదైతే నా హ్యాండ్కి చాలా పెద్దగా ఉంటుంది, బట్ చాలా బాగుంది. సో న్యాచురల్ వన్ కాబట్టి ఇలానే ఉంటాయి. అండ్ వీటిని ఏంటంటే జస్ట్ ఒక రౌండ్ షేప్లో కట్ చేసి ఇలా పెట్టాను అనుకుంటా, ఐ థింక్, ఐ డోంట్ నో. అండ్ ఇది వచ్చేసి $6 ఉంది. సో ఇదనమాట నెక్స్ట్ వన్. అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక నోటీస్ లవ్ పర్ల్స్. సో ఎ విష్ వెయిటింగ్ టు కమ్ ట్రూ, మాల్దీవ్స్ ఇయర్ రింగ్స్ అని ఉంది. సో దిస్ వన్, ఇవి ఇయర్ రింగ్స్. లోపల ప్యాకింగ్ అయితే చాలా బాగుంది, లైక్ గిఫ్ట్ ప్యాకింగ్ లాగా ఉంది. సో ఇక్కడ వచ్చేసి మనకి ఇవి ఇయర్ రింగ్స్. అండ్ ఇక్కడ చూసారు కదా, ఇది మనకి ఇంకా ఓపెన్ చేయలేదు, షెల్లో ఉందన్నమాట పర్ల్. సో దీన్ని మనం ఓపెన్ చేద్దాం, అండ్ ఇప్పుడు కాదు, నెక్స్ట్ ఎప్పుడైనా ఓపెన్ చేద్దాం. సో అప్పుడు కూడా నేను వీడియో తీసి చూపిస్తాను. సో ఈ షెల్లో మనకి వైట్ కలర్ పర్ల్ వచ్చేది ఉంటే మనకి వైట్ ఈజ్ ఫర్ విజ్డమ్, క్రీమ్ ఈజ్ ఫర్ సక్సెస్, పీచ్ ఈజ్ ఫర్ హెల్త్, పర్పుల్ ఈజ్ ఫర్ వెల్త్, బ్లాక్ ఈజ్ ఫర్ లవ్. సో ఇవన్నమాట కలర్స్. సో ఏ కలర్ వస్తుంది అని చెప్పేసి మనం చూద్దాం. సో ఏదైనా ఒక డే స్పెషల్గా ఇది ఓపెన్ చేసి చూపిస్తాను. అండ్ ఇక్కడ చూసారు కదా, సో ఇందులో కూడా మనకి పర్ల్సే వచ్చాయి. సో అవైతే మనం ఓపెన్ చేసుకోవచ్చు అనుకుంటా, యా ఓపెన్ చేసుకోవచ్చు. సో ఇది ఓపెన్ చేద్దాము మనం. దిస్ వన్ ఇలా ఉంటుంది మనకి ఓపెన్ చేస్తే. ఇవైతే ఇయర్ రింగ్స్ మనము పెట్టేసుకోవచ్చు నార్మల్గా. అండ్ ఇందులో కూడా మనకి రిమూవబుల్ అనమాట. సో ఇలా ఉన్నాయి, చూసినట్టయితే మనకి ఇలా ఉన్నాయన్నమాట. అండ్ ఇందులో మనం పర్ల్ ఏదైతే ఉందో దిస్ ఇస్ ద రియల్ పర్ల్స్ అనమాట. సో ఈ పర్ల్స్ ఇందులో అయితే మనకి క్రీమ్ కలర్ ఉన్నాయి. అండ్ మనకి ఇందులో ఏది వస్తుంది అనేది మనం చూద్దాం. ఇది ఎలా ఓపెన్ చేయాలి ఏంటి అని చెప్పేసి మనకి క్లియర్గా మనకి ఇక్కడ మెన్షన్ కూడా చేశారు. డైరెక్షన్స్ ఓవరాల్గా మనకి మెన్షన్ చేశారు. సో ఇవే డైరెక్షన్స్ ఫాలో అవుతూ మనం ఓపెన్ చేద్దాం. వన్ స్పెషల్ డే, ఇప్పుడు కాదు. సో ప్రజెంట్ అయితే ఇవి వచ్చాయి, ఇంకేమైనా ఉన్నాయా? లెట్స్ వెయిట్. ఇవన్నీ మనకి ఫ్లైట్లో ఇచ్చారనమాట. వాళ్ళకి శానిటైజర్స్, మాస్క్. సో ఇంతే, ఇవన్నీ మనకి మాల్దీవ్స్ నుంచి వచ్చిన ఐటమ్స్, లైక్ మాల్దీవ్స్ ఎయిర్పోర్ట్లో తీసుకొచ్చిన ఐటమ్స్ అనమాట. సో ఓవరాల్గా ఇవి ఈరోజు మనం అన్బాక్సింగ్ చేసిన ఐటమ్స్ అనమాట. సో ఇది ఈరోజు మన వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సో అలా చేయడం వల్ల మీరు ఏ వీడియోని కూడా మిస్ అవ్వకుండా చూడొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.